7월 12일입니다. 우리 라이브야. 아니 라이브는 아니고 자 틱톡에 그냥 올라갈 거야. 자 그냥 올라가. 저 용치예요. 나 처음 봤어요. 자, 껴줄래요? 자 우리 1600뷰 2000뷰 나와요. 진짜요? 우리 100뷰 아니야. 이거 다 들어가. 그래. 자 여기 사위래요. 아빠 유튜브. 자 대명락십니다. 우리 방금 우리 가족이 한 가족 탔습니다. 여기 사위래요. 고향 어디에요? 제 서울이요. 아 네. 뭐야? 자 여러분들 대명은 전설이고 사랑이고 여름밤에 즐기다 가는 게 맞다고 봅니다. 함께 해주시면 감사드리고요. 고맙습니다.